শিক্ষক যারা, এরার বেতন অইলো কলেজ ইউনিভার্সিটি থাকি বেশ। কলেজ ইউনিভার্সিটিত পড়াইন যেনতেন, হেনতান থাকি প্রাইমারির শিক্ষকর বেতন কিতা বেশ। ওইটা আইজ থাকি 2 দিন বা 3 দিন আগে একটা নিউজ পত্রিকাত দিছে, কুন দেশো কিলা, কুন দেশো কিলা, অলাখান একটা দেশর কথা অইছে, দেশটার নাম এই মুহূর্তে জেহেন থাকি গেছে গিয়া। তবে যুক্তি দিছে অখান, বুলে তে এরা তো পয়লা ফেক অখনাইন্তরে রেডি করিয়া লাইন করে, আর বাকিয়া লাইন তো লানির উপরে দি আটইন। অলা নায়নি কথা? মাতো না। এর কারণে তারা তুমার প্রাইমারির শিক্ষক যারা, এরার বেতন সবচেয়ে বেশ। তে এই আলোকে আমরার এই সমস্ত যেন প্রাইমারি মাদ্রাসা যেগুন, প্রাথমিক নুরানি মাদ্রাসা যেগুন, ইগুলাত যে সমস্ত আসাতেজায়ে কেরাম অকলে, শিক্ষক অকলে মেহনত কররা, এরা তো আমরার বাইচ্চাইন্তরে লানিত তুলিয়া দিরা। অউ যে বাইচ্চারে মজবুতির সাথে লানিত তুলিয়া দিলাইবা, এই বাইচ্চা পরে তুমার মুহাদ্দিস বনবো, মুফতি বনবো, এর বাদে তুমার মুফাসসির বনবো, আরো তুমার বিশেষজ্ঞ বনবো। আর যুদি মেইন ফাউন্ডেশন দুর্বল থাকে, তাইলে গিয়া সরফও বুঝবাইতো নায়, নহও বুঝবাইতো নায়, গ্রামারও বুঝবাইতো নায়, তখন একটা কইবো আর অনুবাদ করবো আর একটা, ঠিক না বেঠিক? তাইলে নুরানি মাদ্রাসা যেগুলা, প্রাথমিক পর্যায়ে ছোট ছোট মাদ্রাসা যেগুলা, ইগুলার পিছনে আমরার বেশি করি মেহনত করা দরকার, ইগুলার পিছনে আমরা গুরুত্ব দেওয়া দরকার। আর এই সমস্ত মাদ্রাসাইন তো আমরার যে সমস্ত শিক্ষক অকলে শিক্ষকতা কররা, এলাকাবাসীর দায়িত্ব অইলো এনতানোর জরুরত কিতা আছে, ইতা আমরা মজবুতির সাথে পুরা করি দেওয়া, ঠিক না বেঠিক? কারণ তারারে যুদি আমরা সহযোগিতার মনোভাব লইয়া আগুয়াই, তাইলে তারা দিল খুলিয়া আমরার বাইচ্চাইন্তরে পড়াইবা, আর আমরার বাইচ্চাইন্তরে পড়াইয়া পয়লা ফাউন্ডেশন মজবুত করিয়া দিবা। আর ফাউন্ডেশনটা মজবুত যুদি অইযায়, এর বাদে ই বাইচ্চা যেবায় যাইবো, তার লাগি পথ পরিষ্কার অইবো, তার লাগি কিতা অইবো? পথ পরিষ্কার অইবো। আল্লাহ রব্বুল আলামিনে আমরারে এই সমস্ত দ্বীনি দরসগার খেদমতর লাগি কবুল করউক, আমিন। মুহতারাম হাজিরিন, আমি আপনাইন্তর সামনে কোরআনে করিমর আয়াতর যে দুই তিন টুকরা পড়ছি, আমার জানা মতো ইনো যতজন হাজির আছইন, এমনকি যে সমস্ত বাইচ্চাইন হুরুতাইনও দেখিয়ার আছইন, আওতারও ই সূরাখান, ই আয়াতগুলা জানা আছে। অলা নায়নি কথা? আলাম তারা পাইন না, ইলা মুসলমান কজন পাইবা? হ্যাঁ? অত না বা, আলাম তারা সূরা পাই না নি আমরা হকলে? পাই না নি হকলে? আইজ আমি পড়ছি আপনাইন্তর সামনে অউ আলাম তারা। অলা নায়নি, ইয়াদ আছে নি? আলাম তারা কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল। আপনি কি দেখেন নাই? কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল। আসহাবে ফিলর মাধ্যমে কিভাবে তাদেরকে ধ্বংস করা হয়েছে। কাইফা ফাআলা রাব্বুকা, কি আচরণ করেছে, কি মামলা করেছেন। বিআসহাবিল ফিল, আলাম ইয়াজআল কাইদাহুম ফি তাদলিল। তাদের মক্কর সম্পর্কে, একবার কউক্কা আল্লাহু আকবার। তাদের দুই নম্বরি সম্পর্কে। অউ আয়াত, সূরাত থাকি আমি আয়াত পড়ছি। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর নাম হুনছইন নি? মাতইন না দেখি। কুনু মুসলমান আছে নি যে আবু বকরর নাম হুনছে না আর মুসলমান, ইলা কুনু মুসলমান পাওয়া যাইবো নি? না। কারণ যেইন অইলা নবী অকলর পরে সবচেয়ে ভালা মানুষ, নবী অকলর পরে সবচেয়ে ভালা মানুষ যেইন, এর নাম কিতা? আবু বকর। এর নাম কিতা? আবু বকর। নবী রসুলর পরে সবচেয়ে ভালা মানুষ যেইন, এইন অইলা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। মক্কাত বাড়ি, জন্মভূমি মক্কাত। তান বাড়িত এক ফকির বেটা বিকোয়ায়। আমরার দেশো তো বিকোয়াইন না নি বা, হ্যাঁ, বেটাইনও আইন, বেটিনও আইন, বিকোয়াইন। অলাখান এক ফকির বেটা আয় বিকো আবু বকর সিদ্দিকর বাড়িত, আর আইয়া কয়, "হাল তৌফিক, তাহলে কুন্তা দেও।" আমরার তো ভিক্ষুক অকল বিকো আইয়া কইন না নি আইতো ভিক। অলা নায়নি কথা? আসলে শব্দ ইগু আইতো ভিক নায়, শব্দ আসলে অইলো হাল তৌফিক। মানে তুমার যুদি সামর্থ্য থাকে তে আমারে কিছু দেও। অগুরে আমরা তুমার অটোমেটিক করতে গিয়া জগা খিচুড়ি বানাইলিছি, আর এখন কই তুমার আইতো ভিক। আসলে শব্দ অইলো হাল তৌফিক, যুদি আপনার সামর্থ্য থাকে আমারে একটু দান করউক। আবু বকর সিদ্দিকর বাড়িত আয় ফকির বেটা, আর আইয়া কয়, "হাল তৌফিক, তাহলে আমারে কিচ্ছু দেও।" এখন আবু বকর সিদ্দিক তো পুরুষ মানুষ, বেটা মানুষ, হকল বাড়িত বেটা মানুষ খালি হকল সময় বাড়িত থাকইন নি? মাতো না হকলে। তা কইন নি, এইন বাজারো যাইতা, বন্দো যাইতা, হবায় যাইতা, অফিসো যাইতা, কত কাম কাজ আছে। কিন্তু মহিলা যেইনতাইন বাড়ির আছইন, এইনতাইন তো অধিকাংশ সময় বারা থাকইন। মাতইন না? কানো থাকইন? বাড়িত থাকইন। সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। এখন বিকো আইলে কইন, কুন্তা থাকলে দেও রে বা। ই সময় মহিলা বাড়িত থাকইন, আর মহিলা বাড়িত থাকলে যুদি কিছু জাগল ফুরুতা থাকইন, ফুড়িন বিশেষ করিয়া, তে মায়ে কইন উঠিয়া, "মাগো, যাও, ফকির বেটা আইছইন, ভিক দিয়াও।" কইন নি না কইন না? আর আল্লার রসুলেও কইছইন, ছোট ছোট বাইচ্চাইন্তরে দি দান সদকা করতায়। সুবহানাল্লাহ কও। ছোট বাইচ্চাইন্তরে দি কিতা করতায়? দান সদকা করতায়, অগুরে অভ্যাস বানাইয়া লইতায়। তো সিদ্দিকে আকবরর বাড়িত ভিক্ষুক বেটা ভিকো আইন আর আইয়া তুমার কইন হাল তৌফিক, তখন আবু বকর সিদ্দিকর স্ত্রী মুহতারামায় কইন তান মেয়েরে, মেয়ের নাম অইলো আসমা। মেয়ের নাম কিতা? আসমা। ই সময় আসমা মোটামুটি এক জরা বড় অইগেছইন, আবো বিয়া শাদি অইছে না। তাইন কইন, "ও আসমা, ফকির বেটা আইছইন, মুরব্বি মানুষ একবারে, এনরে ভিক দিয়াও গিয়া।" অউ তুমার আসমায় গিয়া ভিক দিন। আসমা আর হজরতে আয়েশা দুইওজন অইলা আপন বইন। দুইওজন অইলা কিতা? আপন বইন। বয়সে হিরিবার আসমা প্রায় 10 বছরর বড়, আর আয়েশা অইলা 10 বছরর ছোট। সুবহানাল্লাহ, জোরে কউক্কা সুবহান। যেমনে মায়ে কইন, "যাও ভিক দিয়াও গিয়া আসমারে", আসমায় গিয়া ভিক দেইন। ই মায়ে মেয়েরে ভিক দিয়াও কওয়ার মাঝে আরো কিছু মতলব আছে, এবলা ইতা মতলব নাই। কিতা মতলব আছিল? আগে মতলব আছিল অখান যে এক বাড়িত একজন মেয়ে বিবাহর উপযুক্ত অইগেছে। এখন আমরার লাখান ইলা তো আর লাম্বা গাঁও, তুমার ঘনবসতি ইলা আছিল না, অনো বাড়ি এখান আছে, আরো বউত দূর অইগিয়া আরো এক বাড়ি বা দুই বাড়ি, অউ এলাখান ব্যাপার আছিল না নি? এখন মেয়েটা বিয়ার উপযুক্ত অইগেছে। একটা মেয়ে যুদি বিয়ার উপযুক্ত অই যায়, তে মা বাপ যেনতান এনতানর মাথাত একটা চিন্তা থাকে না নি? বুলে, "তিরি একটা ভালো ছেলে পাইলে মেয়েটারে অউ ছেলের কাছে শাদি দিলাম অনে, আর আমার মেয়েটা শান্তিতে তুমার বসবাস করলো অনে।" ইলাখান মেয়ের অভিভাবক অকলর মাথাত চিন্তা থাকে নি না থাকে না? থাকে। ঠিক তেমনি ভাবে ছেলের অভিভাবক যেইনতাইন